경기도 나들이 포천 아트밸리. 빠른 경사로보다 모노레일을 타고 초문과학관까지 올라오세요. 칙칙! 위에서 바라본 자연경관과 흩날리는 벚꽃나무들이 환상적으로 멋지고 아름다워요. 폐 채석장을 힐링 장소로 탈바꿈한 천주호는 병풍처럼 깎아 만든 절벽과 그림 같은 에메랄드빛 호수는 황홀할 정도예요. 그리고 하늘정만 되는 다각도로 포천 아트밸리를 즐길 수 있는 곳이에요. 눈과 마음이 힐링되는 공간으로 나들이 가세요.